วัสดีครับ เว้าจาภาษาชาวบ้าน เป็นรายการถ่ายทอดสดๆ ออกจากห้องส่งเคลื่อนที่ มื้อนี้ตรงกับวัน 14 ตุลาคม 2560 เวลาประมาณ 16 นาฬิกา 18 นาที รายงานถ่ายทอดสดๆ จากอาคารชงโค ผู้มันข่าวสารทั้งหมด ถ่ายทอดกันสดๆ กับเอฟซีที่คอยรับฟัง ใครมีปัญหามาศูนย์ช่วยเหลือประชาชน ที่บ้านหนองโดน ตำบลกุดดู่ อำเภอโนนสัง จังหวัดหนองบัวลำภู ผู้ที่เดือดร้อนหมดหวัง ก็บรรเทาทุกข์ได้บ้าง จะช่วยหาทางแก้ไข เกรียงไกร ไทยย้อน ขอขันอาสา เป็นทัพหน้าต่อต้านคนโกงคนเลวจัญไร คนไหนทำดีเราขอส่งเสริมเชิดชูด้วยใจ ขับแล่คนชั่วออกไป ให้คนดีเขามีที่ยืน พวกเราคนจนคนรากหญ้ามารวมกลุ่มกัน เป็นพลังกัน กันคนชั่วตาใสหน้ามึน ที่ใช้อำนาจบิดเบี้ยวคอยข่มขู่ เราขอขัดขืน ใครถูกกดขี่สุดฝืน คิดไม่ออกให้บอกเกรียงไกร หนุ่มหน้ามนคนอุดร บ่ได้ทักกันมาโดน เกรียงไกร ไทยย้อน ขอขันอาสา เป็นทัพหน้าต่อต้านคนโกงคนเลวจัญไร คนไหนทำดีเราขอส่งเสริมเชิดชูด้วยใจ ขับแล่คนชั่วออกไป ให้คนดีเขามีที่ยืน พวกเราคนจนคนรากหญ้ามารวมกลุ่มกัน เป็นพลังกัน กันคนชั่วตาใสหน้า มาแล่นเร็วแท้ ที่ใช้อำนาจบิดเบี้ยวคอยข่มขู่ เราขอขัดขืน ใครถูกกดขี่สุดฝืน คิดไม่ออกให้บอกเกรียงไกร ผมอยู่บายพาส ด้านถนนเลี่ยงเมือง สมัยตะกี้เขาเอิ้นสามแยกทางพาด มาทางจังหวัดกาฬสินธุ์ กาฬสินธุ์เมืองดินดำ น้ำซุ่มปลากุมบอน ปานแข่แกงหาง มุ่งหน้าเลี้ยวซ้ายออกไปทางย่างตลาดเชียงยืน มื้อนี้สิออกมาทางนี้ เปลี่ยนบรรยากาศแหน่ เมื่อวานพากันไปเบิ่งน้ำ เบิ่งสถานการณ์น้ำ ก็หนักหนาสาหัสเอาพอสมควร กินข้าวอะ กินแต่จ้ำแต่แจ่วได้ มันก็เปิดมันก็เบื่อเนาะ กินก้อยหลายก็เบื่อ กินแกงหลายก็เบื่อ อ้าว สลับสับเปลี่ยนกันไป เบิ่งบรรยากาศกันไป ก็บัดนี้ก็มาเป็นบรรยากาศทางนี้บ้าง ขับรถพาเบิ่งเลาะเมืองชมด่าน แล้วแต่ คันมีก็เบิ่ง คันบ่มีก็ผ่านไป ครับ แบ่งปันบรรยากาศกันไป จากขอนแก่นเข้าสู่เชียงยืน ยางตลาด หรือสิไปสารคามก็ว่าไปอีกอย่างหนึ่งอะนะ เข้าสู่ปลายฝน ต้นหนาว อากาศก็เปลี่ยนแปลง แต่ว่าฝน ได้ยินข่าวว่าสิมามื้อวันที่ 16 17 อีกลูกหนึ่ง เอามาโลด อยากมาจั่งใดก็เฮ็ด อยากมาจั่งใดก็มาโลด มันห้ามบ่ได้ดอก ห้ามธรรมชาตินะ ก็แล้วแต่ละ คันมาได้ก็มา บ่มีผู้ใดฝืนธรรมชาติได้ ก็น้ำมา เฮาก็หาทางแก้ปัญหากันเอา บ่มีน้ำก็หาทางเฮ็ดจั่งใดค่อยสิมีน้ำ คันมีน้ำหลายแล้วเฮ็ดทาง เฮ็ดจั่งใดน้ำค่อยสิน้อย บ่มีหยังพอดีเด้ มนุษย์ คันสิเอาพอดีเจ้าของมันก็เป็นไปบ่ได้ มันก็ขาดผู้อื่น พูดคุยกัน ทักทายปราศรัยกันเนาะ บ่แม่นว่าคันมีโอกาสก็บ่แม่นว่าสิถ่ากันตั้งแต่พุ้นละ ยามมื้อแลง 3 ทุ่มเนาะ ซุมื้อนี่ 3 ทุ่มนี่โดนเด้ เพราะว่าหยัง 6 โมงมันค่ำแล้วแหม ส่วนสิถ่าฮอด 3 ทุ่ม โอ้ย โดนคัก ขอบคุณทุกคำอวยพร ขอบคุณในความปรารถนาดีของทุกท่านนะครับ ถนนสายนี้มีทั้งกุ้งทั้งปลา กุ้งสดๆ หลายคัก ตัวเป็นๆ ฟรีน้ำจิ้มพร้อมพะนะ แต่ว่าบ่ฟรีย่าง ซื้อกุ้งโลนึงต้องเสียค่าย่าง 30 บาท เส้นนี้มุ่งหน้าไปทางยางตลาด ไปสารคามก็ได้ ไปกาฬสินธุ์ก็ได้ ยังบ่ทันได้บอกว่าผมสิไปไสแล้วกัน เมื่อกี้จอดนอนอยู่ปั๊มน้ำมัน โอ้ย หลับตื่นขึ้นมา ง่วงนอนเนาะ มันล้าเด้ ความล้า ความเมื่อย ความเพลีย มันเก็บสะสมไว้ ตื่นขึ้นมาจำบ่ได้ว่าเจ้าของอยู่หม่องใด หลงทิศเลยนะ เพลงเพื่อนผู้เก่าเป็นเพลงของมาล่าง ภาษาอีสานเอิ้นมาล่าง หลวงปู่สิมเพิ่นแต่งไว้ให้ ทองเลียน นะ ผู้เก่าเป็นคนร้อง สมัยผมเป็นเด็กน้อยอยู่พุ้น หากินฝืดเคืองเนาะ ซุมื้อนี้เนาะ เงินก็หายาก อิทธิเดช แค่นหนอง บ่ได้พ้อกันโดนแล้ว ลูกศิษย์ มีโอกาสสิไปพ้ออยู่ เบิ่งแบ่งปันบรรยากาศเนาะ ผู้ใดพอมีเน็ตแหน่ พอว่างๆ ก็เข้ามาเบิ่งมาพูดคุยกัน เว้านัวหัวม่วนกัน อย่าเอาเรื่องสนุก อย่าเอาเรื่องการเรื่องงานหลายครั้ง ลางเทื่อเอาแต่เรื่องการเรื่องงาน โอ้ย น้ำนี่คักเด้อ น้ำ สถานการณ์น้ำนี่พอแฮงแล้วเดี๋ยวนี้ มาทาก็ยังเสี่ยงเซียมซีด้วยกัน หายากใช้ง่ายเนาะ หาเท่าใดก็บ่ใช้ สระอิ สระเอ งออิ งอเงิน วิ่งสะโคด้วย เอา นี่แหละเบรกสิละมันชนกัน เบรกแล่นมาเร็วสิละเบรกชนกัน โอ้ กุ้งเนาะ เป็นธุรกิจอีกอย่างหนึ่ง กุ้ง กุ้งเราเลี้ยงเอง กลับมาสิได้มากินอยู่บ่บุนี่ แถวนี้น้ำมาท่วมครับ แถวเชียงยืนนี่ เสียดายกล้องผมอ่ะ มันถ่ายแนวนอนบ่ได้ ขนาดนี้แสงสีมันยังชัดอยู่เนาะ แสงสียังสวยงามยังชัดเนาะ อ๋อ ผมผ่านเขื่อนอุบลรัตน์มาเมื่อกี้นี่ โอ้ย น้ำปล่อยจนเต็ม เพิ่นปล่อยจนเต็มสตรีมของเพิ่นน่ะ ปล่อยมาจนที่ ระดับน้ำจนที่จดสะพาน จดใต้ท้องสะพานเลยอ่ะ ชาลินีบ่ได้ผ่านชุมแพเด้ ชาลินี ได้เลขแล้วบ่น้อ ได้แล้ว ได้แล้ว 5902 5902 ซื้อหลายถูกหลาย ซื้อน้อยถูกน้อย บ่มีผู้ใดรวยเพราะการพนันดอกพี่น้องเอ้ย ถามมาก็ตอบไปจั่งซั้นล่ะ คันรู้ว่ามันสิถืกก็สิซื้อเอาจังๆ คือกันนั่นล่ะ คันว่ามันสิออกตัวนี้ ก็สิซื้อดอกลอตเตอรี่ ว่าซื้อจัก 10 ใบ 20 ใบนี่ล่ะ เงินน้อยงวดนี้ ฟ้างามเนาะ แค่มองสายตาก็รู้ภาษาจากแววตาแม่ บ่งบอกรักแท้ที่แม่มีซ่อนอยู่ในใจ แม่พูดไม่ได้ แต่ความหมายไม่เคยเปลี่ยนไป สงสารที่แม่เป็นใบ้ สื่อความเข้าใจกันด้วยสายตา ยายต้องเลี้ยงดู ป้าคอย ชูดูแลแทนแม่ ชีวิตจึงไม่ยอมแพ้ ทนสู้เพื่อแม่เรื่อยมา เรียน กศน. หาเงินเรียนต่อรามคำแหงปริญญา เส้นทางของผู้กำพร้า ชีวิตก้าวหน้าฟ้าดินบันดาล นักฆาตกร พิชญา ปัญญา ธรรม ชีพจรลงเท้าน่ะสามารถเลย เทียนรามส่องนำ ความยุติธรรมนำจิตวิญญาณ ยึดความซื่อสัตย์ ยัดด้วยอุดมการณ์ ที่พึ่งสุดท้ายคือศาล ตามรอยพระปณิธานราชัน แค่มองสบตา สิไปเบิ่งด่านเชียงยืนมีบ่บุมื้อนี้ ตั้งบ่ซ้ำบ่บุด่านเชียงยืน ทุกครั้งที่แม่ยิ้มให้ แอบน้ำตาไหลเชื่อมใจ รอยยิ้มของแม่ คือรักแท้เติมใจทุกวัน ชีวิตก้าวข้ามฝั่งฝัน มามีวันนี้บนวันหลังสาร บินหลาเหนือฟ้าอันดามัน บินผ่านแสงตะวันเจิดจ้า หอบฝันฝ่าคลื่นทะเลมา หอบใบ ายบ่ทัน ต้องวนกลับอีกรอบหนึ่งไปถ่ายให้ตั๊วบัดนี้ คันเฮารู้ว่าด้านไหนมันมีถ่ายบ่ทัน ถ่ายให้แน่ ถ่ายให้แน่ ณัฐปกรณ์ พิชยา ปัญญาธรรม เทียนรามส่องนำ ความยุติธรรม นำจิตวิญญาณ ยึดความซื่อสัตย์ ยืนหยัดด้วยอุดมการณ์ ที่พึ่งสุดท้ายคือสาร ตามรอยพระปณิธานราชัน แค่มองสบตาก็รู้คุณค่าภาษาหัวใจ ทุกครั้งที่แม่ยิ้มให้ แอบน้ำตาไหลเชื่อมใจ ครับ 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 สมชัย ไปไหนปิดเป็นความลับบ้าง หัวก็เปิดนี่ละ หัวก็เปิดนี่ละ ชีวิตก้าวข้ามบางวัน มามีวันนี้บนบัลลังก์สวรรค์ รางวัลที่แม่ต้องการ ขอมอบใส่เท้า ด้วยใจกตัญญู สวัสดีครับ เว้าจาภาษาชาวบ้าน เป็นรายการถ่ายทอดสดๆ นะ ถูกหวยกับ 5902 แล้ว 5902 แล้ว รถเกิดอุบัติเหตุครับ ลุงเกรียงไกรขวัญใจคนจน เข้าไปชนตรวจสอบด่าน ชนกันเล็กน้อย ถ่ายทอดสดเว้าลาวพูดไป เอฟซีเข้าใจ ทำไมไม่ได้ คันมีก็มีอยู่ทางหน้านี่ละ ด้านก็ได้ ด่านลอย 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 เถียงกันบ่อย ด่านลอย ด่านลอย เถียงกันบ่อย ด่านลอย ด่านลอย เนี่ย คันมีก็มีด่านอยู่นี่ มื้อนี้บ่มีด่าน คันมีด่าน ด่านสิตั้งอยู่นี่ สิใส่ศาลาสีเหลืองนี่ เป็นที่เขียนใบสั่ง ก็เลยตั้งกล้องมา บ่มีดอก บ่มีแล้ว ด่านลอย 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 เถียงกันบ่อย ด่านลอย ด่านลอย เถียงกันบ่อย ด่านลอย ด่านลอย แม่นสิเลขซะดอก ตำรวจต้องตรวจกะโหลก เกรียงไกรก่อกฎหมายไทย เปลี่ยนใบสั่ง แต่ว่าผมมัก 09 หลายกว่าเด้ สอบสวนไม่ไป ศาลาว่างเปล่า ปกติสิตั้งอยู่หั่นล่ะศาลา เขียนใบสั่งอยู่ศาลาหั่นล่ะ ด่านลอย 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 เถียงกันบ่อย ด่านลอย ด่านลอย เถียงกันบ่อย ด่านลอย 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 มื้อนี้วันเสาร์วันหยุด มื้อนี้วันเสาร์หยุด เถียงกันบ่อย ด่านลอย ด่านลอย เถียงกันบ่อย ด่านลอย ด่านลอย ตำรวจไทยต้องเปลี่ยนทุกคน ประชาชนคนหน่อยยอมไป เถียงกันบ่อย แซงขวาเป็นไร กฎหมายก็ได้ ห้ามไม่ให้แซง ผิดหรือถูก แสดงว่ามื้อนี้ด่านเชียงยืนบ่ตั้งครับ ปกติมานี่ ปกตินี่ มานี่สิเห็นนะครับ เนี่ย แต่ 09 สวยครับ โอ้ย เลขดัง 3626 พะนะ โอ้ย บ่ออกดอกเลขดัง ย่านคนรวยทั่วประเทศ เมื่อกี้ผมถูกตรวจอยู่ด่านปะท้ายติ ห่วย เอา มักตัวใดซื้อเอาเด้อ มักตัวใดซื้อเอาเด้อ อีก 2 มื้อก็สิออกแล้ว ว่าก็สิซื้ออยู่ แต่ว่าเห็นบ่มีเงินหลาย ซื้อหน่อยถูกหน่อย ซื้อหลายถูกหลายเด้อเลขนี่ บ่ ผมเพิ่งถ่ายทอดสด เขาบ่รู้ว่าผมสิมาดอก มาจากนครพนมเจอสี่ด่านครับ คงรู้ว่าป๋าจะมาเลยบ่ตั้งด่านหรือเปล่าครับ บ่รู้หรอกครับ เขาบ่รู้ว่าผมสิมาดอก เชียงยืนแน่เลย แม่นเมี่ยงมันเลยล่ะ เชียงยืนนี่ล่ะ เอา มักตัวใดซื้อเอาเด้อ ผมก็บอกว่าเลขทะเบียนรถซื่อๆ 5902 สับไปสับมาเอา โอ้ย เลขตั้งแปดตัวบัดนี้ มันบ่ออกตัวหนึ่ง มันสิบ่ออก มันสิเหลือหรือเลขแปดตัวเนาะ สมมุติลงทุน 5,000 7 8 56 ลงทุน 5,600 ได้ 50,000 ไว้ มันก็คุ้มอยู่เด้ ลงทุน 5,000 ได้ 50,000 เนี่ย แต่ว่าคันมาออกเงิน 5,000 ใช้อยู่เดือนครึ่งพุ้นเด้อพ่อเอ้ย น้ำท่วมหน้า มมส ครับ อ๋อ น้ำท่วม มมส เนาะ แบ่งปันบรรยากาศยามมื้อแลง 4 โมงแลง สิ 5 โมงเนาะ เบิ่งบรรยากาศแต่ละท้องถิ่น เอา ผู้อยู่ต่างประเทศกะนะครับ คันสะดวกกะเบิ่งนะครับเด้อ ผู้อยู่ต่างประเทศ เอามา ถือว่ามาเลาะเมืองนำกัน เอาจังๆ เด้อ 902 เนี่ย ทั้งโต๊ะทั้งเต็งโลด คันออกมาอย่าถามว่า คันมันออก 902 มาอย่าถามว่าถืกเท่าใดเด้อ บ่ต้องมาถาม มั่งไผมั่งมันเลย นางฟ้าที่รัก อาจารย์ไปร้อยเอ็ดแน่ คันมีโอกาสครับ เอา รถคือแห่ คือรถเจ้าสาวแท้ สิต้อนรับคารวะ อ้าว มีโอกาสสิไปครับ แวะโกสุมด้วย อ้าว สิไปแวะโกสุมติ ได้ สิไปแวะโกสุมนะ เสียงฟ้าฮ้องเร้าใจแท้ ระยอง บางนาฝนตกป๋า วิจิตรครับ คุณวิจิตร ปุ๊กไปไสครับป๋า บอกวิรศักดิ์ อามิน กินน้ำ 10 บาทเด้อ โอ้ย เป็นทหารซื้อเอาโลด ซื้อเอาโลด 10 บาทหนึ่ง มันหน่อย เพราะสิมายากซื่อๆ นะ ซื้อจังไหนตัวมากินน้ำ 10 บาทไว้นี่ไหม ซื้อได้กินน้ำจักร้อยแค่นี้ ท่องย่า สวัสดีครับ คุณปรางทิพย์ สวัสดีครับป๋า สวัสดีครับ คุณพันธ์ สวัสดีครับ ประวิตร ป๋า กินข้าวกินปลายัง อ้าว ผมก็ได้กินข้าวเด้ ผมก็ได้กินข้าวเมื่อกี้นี่ ตอนแรกว่าสิก้อยซี้น เขาเจ้าเอาซี้นมาให้ตาเช้าๆ เลยบ่ได้ก้อยจ้อย มันสวยกว่ามันมี นี่เลยกินทอดเอา ห่อมานำอยู่ตัว ฤทธีซาว ดาวคะนองกำลังสิตกพะนะ โอ้ คุณออม อ้อม ลูกชายคนกลาง สบายดีครับ สบายดี มิสเตอร์อู๊ด เนี่ย ข้าวนี่งามเนี่ย เบิ่งบรรยากาศเนาะ ยามมื้อแลงแดดส่องจักหน่อยเนาะ โอ้ย งามคัก แต่ว่าทางหนึ่งก็อีก น้ำก็ท่วมตายหมดแล้ว หน้านี้ต้องใส่เบ็ดกบเด้ ม่วนเด้ เป็นเด็กน้อยใส่เบ็ดกบ ใส่เบ็ดกบเอาขี้ไก่เดือนย่อยต่ำๆ ลง ยามมื้อเช้า ว้าย คันใดคันนั้นล่ะเบ็ดกบพ่อเอ้ย จะแม่นมันหลาย แต่กี้ใส่เบ็ดกบได้หลายหลาย ซุมื้อนี้บ่ยังแล้ว น้ำมาท่วมครับ มื้อนี้บ่ได้ไปกินลาบมิตรภาพลาบก้อยเด้ อันนี้ไปทางนี้ กันทรวิชัย ผมสิไปทางขวามือ นี่ไปทางสาคาม กันทรวิชัย ไปโกสุม สิไปโกสุมได้ เรียกไปโกสุม หมายเลขถนน 2322 เบิ่งบรรยากาศยามมื้อแลงเนาะ ค่ำๆ โอ้ย ออนซอนไปหาเลาะน้ำไฮ่น้ำนา ไปเบิ่งน้ำไฮ่น้ำนา บัดนี้ก็เปิดน้ำออกเด้ เป่งน้ำออก พอเป่งน้ำออกก็พอดีเกี่ยว ก็ได้เกี่ยวข้าวแห้ง คันบ่ได้เกี่ยวข้าวลุยน้ำมันบ่ท่าเด้ เอาเจาะไอ้แจะก็บ่ท่าเด้ ด่านโชคชัยบ่ครับ มีโอกาส อ๋อ ใน มมส นี่ล่ะ อ๋อ ครับ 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 เบิ่งบรรยากาศเนาะ งามเนาะ โกสุมอีก 15 กิโลเองเนี่ย เบิ่งบรรยากาศ แบ่งปันบรรยากาศ ปณิษฐา คุณปณิษฐา บำรุงมาครับ เบิ่งยามมื้อแลงนะ วนมาฮอดเว้าจ๋าภาษาชาวบ้านคือเก่าแล้ว อ้าว คุณเดือน คุณเดือนคิดถึง คุณเดือนคิดดีจริง คุณเดือนนี่เป็นสมาชิกสภาเกษตรกร ถ้าจำบ่ผิดอยู่ศรีเกษ คุณเดือน จอด จอดสารคาม พอได้เวลา เราก็มาพบกัน เว้าจาภาษาชาวบ้าน รายงานถ่ายทอดสดๆ จากอาคารชงคอ ผู้มันข่าวสารทั้งหมด ถ่ายทอดกันสดๆ กับเอฟซีที่คอยรับฟัง ใครมีปัญหามาศูนย์ช่วยเหลือประชาชน ที่บ้านหนองโดน ตำบลกุดดู่ อำเภอโนนสัง จังหวัดหนองบัวลำพู ตลาดนัดทางนี้ ที่เดือดร้อนหมดหวัง ก็บรรเทาทุกข์ได้บ้าง จะช่วยหาทางแก้ไข เกรียงไกร ไทยยอด ไปใส่อะ ขอคัน 322 อาสา เป็นทัพหน้าต่อต้านคนโกงคนเลว งานหยังเนาะนี่ กฐิน แห่กฐิน ดีเราขอส่งเสริมเชิดชูด้วย แห่กฐิน ขับแต่คนชั่วออกไป ให้คนดีเขามีที่ยืน พวกเราคนจนคนรากหญ้ามารวมกัน เป็นพลังกัน กันคนชั่วตาใสหน้ามึน ที่ใช้อำนาจเดียวๆ คอยข่มขู่ เราขอขัดขืน ใครถูกกดขี่สุด ชีพหนึ่งเขาเจ้าเพาะพันธุ์ปลานิลขายเด้ทั้งนี้ เพาะพันธุ์ปลานิลขาย เลี้ยงปลานิลขายให้ซีพี เกรียงไกร ไทยอ่อน เพราะขันอาสา เป็นทัพหน้าต่อต้านคนโกง สิมีด่านตลอด เออ ขากลับสิไปทางพุ้นละ ไหนทำดีเราก็ สิไปโกสุม สิไปทางพุ้นละ ท่าพระพุ้นละ ขากลับ ขับแต่คนชั่วออกไป ให้คนดีเขามีที่ยืน พวกเราคนจน คนรากหญ้ามารวมกัน เป็นพลังกัน กันคนชั่วตาใสหน้า ที่ใช้อำนาจบิดเบี้ยวคอยข่มขู่ เราขอขัดขืน ใครถูกกดขี่สุดฝืน คิดไม่ออกให้บอกเกรียงไกร โอฬารต่ออำนาจครับ เบิ่งอยู่ครับ อ๋อครับ ครับ ครับ แบ่งปันบรรยากาศสภาพบ้านเมือง ผู้ที่อยู่ต่างประเทศที่เพิ่นบ่มีโอกาสได้มาเนาะ สัมภาษณ์เพิ่นเที่ยวเนาะ ผู้เฮาเบิ่งอยู่ฮะกะ เอา ชาตรี จันทร์สมร สวัสดีครับ เสียงได้บ่ เว้าจาภาษาชาวบ้าน ผู้ทำรายการ คือท่านอาจารย์เกรียงไกร เที่ยวเลาะหาด่าน ตั้งบ่ถูกตามกฎหมาย คือท่านอาจารย์เกรียงไกร บ่แม่นผู้ใด ไผก็รู้ดี ขอนแก่นบ่ท่วมครับ ท่านเป็นที่พึ่งของคนขับรถส่วนใหญ่ ขวัญใจผู้ใช้แรงงาน บ้านเฮาคน ตจว เจอด่านหม่องใดลาวกะสิไปสอบถามตามต่อ ตั้งด่านตั้งถูกบ่น้อ กะสิถามต่อเพราะว่าสงสัย ถ้าว่าตั้งถูก ก็ขอให้ท่านตั้งไป ตำรวจผู้น้อยผู้ใหญ่ เฮ็ดถูกเฮ็ดไปลาวสิบ่ว่า ถ้าตั้งบ่ถูก คือประชาชนกังขา ลาวกะสิขออาสา เป็นผู้นำพาหาความเป็นธรรม จำเสียงได้บ่ เว้าจาภาษา ไปโกสุมครับ ชาวบ้าน โกสุม ผู้ทำรายการ คือท่านอาจารย์เกรียงไกร ถามหยังได้บ่ เป็นแต่ใส่เบ็ดนะ ก่อน แม่น เข้าออนแอร์หน้าใหม่ กินข้าวแลงแล้วไป สบายดีไหม ห่วงใยเหลือเกิน กินข้าวแล้วยัง อีกครั้งกับคำถามนี้ เป็นห่วงอีหลี เอฟซี ด้วยใจเฝ้าหวัง พักผ่อนแหน่เด้ออ้าย เติมกำลังกายให้มีพลัง เอาไว้มื้อใดว่างๆ เฮาสิมานั่งกินข้าวนำกัน ข่าวดี 43 จังหวัดในประเทศไทย มื้อแลงนี่สิถืก ตั้งแต่มื้อแลงเป็นต้นไป ฝนสิถล่ม ฝนสิถล่มแต่มื้อแลงเป็นต้นไปเด้อ เออ ข่าวดี ข่าวดี เออ ฝนสิตกหนัก ตั้งแต่มื้อแลงเป็นต้นไป อ้าว เดี๋ยวผมเฮ็ดภารกิจจักหน่อยก่อนเด้อ จังไหนเดี๋ยวผมสิถ่ายทอดสดใหม่ตอนขากลับเนาะ ผมถ่ายทอดสดใหม่เบิ่งขากลับ ฝนสิตกบ่ตกเนาะ ล้างรถมาใหม่ๆ ให้เด็กน้อยล้างรถอย่างดีเลย มื้อนี้ลูกน้องมาล้างรถให้ ขอบคุณหลายๆ ครับ ที่ติดตามชมรายการมาตลอดเนาะ แล้วแถวสกลมีโอกาสสิไปดอก แสงไฟ เอ้ย แสงแดดสาดส่องมาแล้ว มอไซค์เด็กน้อยวัยรุ่นแล้ว คันมาแต่เป็นกลุ่มเป็นก้อนจังซี้ ท่วมแท้มื้อแลงอะ สิท่วมบ่ ท่วมครับคุณพันธุ์ บ่มีเหลือ คันมาอีกลูกใหญ่อะ บ่มีเหลือ เขื่อนอุบลรัตน์เรียบร้อยเลยล่ะ บอกโลด บ่แม่นเรื่องเว้าเล่นนะ เว้าอีหลีนี่แหละ มื้อนี้อยู่ไส โอ้ย คุณเยาวรัตน์ไปไส หายไปไส คึดฮอดคือเก่าเด้อ คุณเยาวรัตน์ จิรพรเนี่ย หายไปไส โดนแล้วดิ สุ มันยังน้อบัดนี้ สุเนาะ อ้าว ขอบคุณครับ ขอบคุณครับ สวัสดีครับ สวัสดีครับ